안녕하세요 안녕하세요 하이키입니다 네 여러분 안녕하세요 하이키 리헤라입니다 여러분 안녕하세요 서혜입니다 안녕하세요 휘사입니다 안녕하세요 예리입니다 그래서 오늘 밤에 만료 콘서트에 저희 하이키를 보여주셔서 너무 감사드리고 지금 날씨가 생각보다 좀 쌀쌀해요 그쵸 근데 여러분 안 추우세요? 여러분 저희 보러 오셨구나 여러분 저희 보러 오셨구나 진짜 너무 봄 느낌 낭랑한 기본 좋은 주말에 여러분들과 함께 할 수 있어서 저희도 오늘 정말 너무 행복하게 지금 기대하고 있는 것 같습니다 방금 들려드린 곡은 띵띵어바 지라인 저희 최애의 신빙 노래였고요 다음으로 들려드린 곡은 서울입니다 서울 장신이잖아요 서울을 안 그럴 수 없겠죠? 저희 서울에 하나를 불렀습니다 저 오늘 그렇게 부르려고 준비하고 있어요 원래 서초뷰리풀시리인데 여긴 석천이잖아요? 그래서 한번 석천 뷰리풀시리 같이 불러봐요 여러분 드디어 꿈을 이뤄봐요 바로 꿈을 이뤄봐야죠 그럼 저희 두 번째 곡 서울 바로 불러드리도록 하겠습니다 감사합니다